이번에 까미가 들어갔어, 이 집에. 아 진짜요? 놀고 근데 있어. 여기 있어야겠다. 놀고 있어. 걔가 나를 그렇게 경계하는 것 같아서. 까미야. 아이고, 잘 뜯네. 아이고, 잘 뜯어. 까미 잘 뜯네. 어끄. 잠박이가 왔어. 까미 답답해. 전바가. 까미 문 앞을 그렇게 엉덩이로 딱 막고 있으면 안 되지. 어? 전바가. 까미 답답해. 네 안녕하세요 사장님. 가람 시장인데요. 오늘은 누가 엄청 많으신데요. 근데 치가 어쩐 내용이 안 나오는 것 되게 많이 올랐다. 그나마 제일 싼 거가 7,000짜리라서 싸네요. 네. 아, 그렇구나. 그렇구나. 알겠어요, 사장님. 감사합니다. 이거 브리핑 잘 해볼게요. 네, 네. 어디?